둘, 셋! 오라! 안녕하세요, 오라입니다! 워너블 여러분! 같이 설날을 어떻게 고요? 우리 설날은 오늘이래요! 네, 오늘이 바로 민족 최대의 명절, 설날인데요. 우리 워너블 여러분, 설하면 뭐가 먼저 떠오르시나요? 세뱃돈, 윷놀이, 음식들, 가족. 설날에는 뭐니 해도 맛있는 음식과 떡국을 빼놓을 수가 없는데요. 그쵸. 네, 맞습니다. 여러분, 맛있게 먹으면 0칼로리인 거 다들 아시죠? 네, 맛있는 음식과 떡국 많이 드세요. 세뱃돈도 많이 받으세요. 세뱃돈 주세요. 여기요. 알겠습니다. 가족분들과 즐겁고 따뜻한 시간 보내시길 바랄게요. 저희 워너원더 워너블과 함께 행복한 새해 보내겠습니다. 네, 2018년도 저희 워너원의 멋진 활동 기대해주세요. 네, 우리 원어블 모두 건강하고 행복한 한 해 됐으면 좋겠습니다. 그러면 그런 의미로 우리 워너블한테 한번 세배 한번 드리는 거 어떤가요? 너무 좋아요. 자, 우리 워너블 여러분! 새해